고마워요. 시작할게요. 파이팅. 네. 뭐 아, 발표할까? 진짜 아 제발. 존나 궁금하다. 제발 뭐야 씨발. 이거? 아 씨발. 안녕하세요, 여러분. 제발 폭탄. 아 제발. 안녕하세요. 짧게 발표 PPT 시작합니다. 와. 와. 아 진짜 개 파격적이다. 목차를 알려드릴게요. 나의 체액해. 발표를 해요. 아 진짜 짜증나. 끝이에요. 알겠습니다. 대박. 뭐야 이거? 제발. 잠시만요. 네. 네. 네? 씨발. 저의 이야기를 들어주세요. 그러려고 모인 거야 우리는. 아 뭐야 이거. 아 진짜 모인 네, 거야. 2024년 3월. 뇌절팟에서 최애 발표를 한 세계 PPT를 2개나 만든다. 하면서 참여를 안 할 순 없겠는데? 나 진짜 킹받아. 그럼 나 뭐야? 언니의 바쁜 일정으로 모래 사는 3월 내내 컴퓨터를 제대로 사용하지 아 잠깐만. 아 짜증나. 이게 뭔데? 어쩌라고? 뭘 말하는 거지? 어쩌라고? 모래 사는데 근데 또 크나큰 문제가 있었는데요. 네. cheeseburgers. 와, 야 이거 탄소 왔어. 우리 아침. 와, 진짜. 야너 뭐 하는 게 마음이 안 존나게 좋아. 많. 아저씨 그림도 좋아하는 것 중에 하나 있나요? 중에서 내가 제일 좋아하는 건 뭐야? 진짜 저거 왜 훈민정음이? 그래서 나온 결론. 그래서 그래. 뭐야 이게? 네? 와 얘들아 막쳐 빨리. 이게 뭔 소린데? 발표하는 캐릭터는 뇌절팟입니다. 우와. 아하, 내가 제일 좋아하는 뇌절팟을 발표하면 되겠구나. 와. 아니 솔직히 그래. 이거 근데 감동. 님들의 반응이 어떻겠어요, 님들아? 대체 뇌절팟을 왜 발표하는 거냐? 뇌절팟이 캐릭터인가요? 제발. 네. 씨발 고양이는 왜 있는데? 유래 고양이 아니야? PPT 최악이다. 근데 이 이유에 대해서 제가 대답을 해드릴게요. 심란해. 뭔데 이거? 사랑하니까. 이거 뭐 곱게 여러분을 PPT인가요 이거? 여러분 너무 사랑해서 제가 여러분을 발표하려는 거예요. 저 문제 뭔데요? 음자는 뭔 의미인데요? 그렇다면 발표 이제 시작하겠습니다. 와. 아, 진짜 하는 거야? 아 심란해. 여러분 슬라이드가 멈췄어요. 아니 이렇게 정보값이 많으니까 당연히 멈추지. 방송됐어요. 잠시만 기다려주세요. 처음이었으면 발표 안 했다. 물론 아 마음이 안 좋아. 뭘 봤는? 눈물 난다.
아직도 한참 남았어. 아, 아 진짜 많아. 아니 정보카 졸라 많아서 PPT 거북이잖아. 아니 고양이 손은 왜 하는데? 고양이 손 왜 있는데? 니아우. 미안. 진짜 시작할게요. 네. 네. 뭐 우선 뇌절팟에 대해서 알아야 돼요. 제가 발표할 뇌절팟에 대해. 왜 알아야 되는데 우리가 뇌절파진데. 뇌절팟 석석 박사분을 모셨어요. 뭐 나요? 누구야? 누군데? 뇌절팟은 2020년 7월 3일에 만들어진 현재는 17인 정도의 범죄 조직으로 모두 초전지능 IQ 하락의 힘을 가지고 있어요. 실제로 IQ가 돌고래만도 못하고요. 삐에로 원숭이 팔씨름을 하다가 뭐 처참하게 진 적이 있어요. 상식 퀴즈에서 30문제 중 마이너스 2문제를 틀릴 놈들이에요. 그리고 온정이 없고 괴팍하며 먹이를 수렵 체집에 없고 집단적으로 생활하는 듯 따뜻한 짐승놈들입니다. 실제로 모두에게 모의 포인트, 숫가 있는 등 갭도 확실한 편이에요. 뇌절팟은 4년 정도 지속되었으며 아직도 경찰에 잡히지 않은 아주 극악무도한 집단입니다. 모두에게 한 번씩 불법 대마 제조를 한 전력이 있어요. 모두들 이분들을 다 조심하시길 바랍니다. 아니 모란님아 저 이거 캡처하고 싶은데 고양이. 니마 고양이 이거 손. 캡처 좀 하자 씨. 제발. 너 아, 캡처 잠깐만. 올려봐라. 아 됐다. 아 씨발 이거 진짜 레전드네. 씨발. 아 씨발. 이게 여러분들 이게 뭐지? 이게 여러분 아니 그림의 대부분이 끼끼랑 뭐 운임인 게 진짜 기뻐. 이게 여러분들이에요. 감사합니다. 한국을 무너뜨린 17인들을 소개합니다. 거기 17인 제발. 아 씨발. 이거 뭐야? 여러분 이거 뭐죠? 잠깐만. 몰라. 뭔데 이게? 첫 번째 앨리스는 초록 아가씨입니다. 씨발 너무 아, 이거 어떡하지? 님들아 이거 가려지. 바삭은요 2023년 기준으로 17세의 여고생입니다. 가려져서 안 읽히는데요. 도지코 모해 소녀예요. 이제 길거리에서 5살 어린이들과 포켓몬 카드로 싸우다가 수감되었어요. 현재는 벽을 젓가락으로 긁어서 탈옥했어요. 나무위키에 저런 내용이 써있다고요? 바삭의 어록을 한번 모아볼게요. 님 저랑 결혼해요. 안 되겠어. 우리 뭐 떨이철이야? 기다려 컴 키고 있어. 아님 니들이 먼저 방탄소년단. 근데 여러분 안타까운 소식이 있어요. 여러분 그만 울으시고요. 진짜 울 때가 있어요, 님들아. 왜? 바삭은요 이 말을 하고요. 행방불명이 되었어. 아, 나 웃겨 죽겠어. 아. 두 번째 뇌절팟은요. 토요타, 잠깐만. 토요타, 토요타. 야 못생겼어. 그는 무슈입니다. 현재 이도 행방불명인데요. 전적으로는요 자신의 친구들을 종이처럼 접어버리는 것이 제발. 위키피디아가 출처입니다. 머리 아파. 아니 진짜로 머리 아파. 아, 난 목이 아파. 너무 웃어서. 배 아파 죽겠어. 킹받아 진짜. 아 잠깐만. 아니 이게 뭐야? 무슈의 어록을 모아봤어요. 저는 또 아 씨발. 아 머리. 아 머리. 씨발. 아 탈퇴해서 지금 뇌절팟이 없어서? 아 킹받아요. 근데 여러분 솔직히 17인을 정부 소개하는 것 현실적으로 무리라고 생각하지 않습니까? 그래서 지금 고소했습니다. 여러분 잘 들어주세요. 모래산 제목이 3월 29일에서 3월 31일
그렇습니다. 여러분 PPT 발표할 때 저 뭐 했는지 아세요? 뭐예요? 뭐 PPT 했는데? 만들고 있었습니다. 봐. 그렇습니다. 그래서 즉 뭐? 제발. 제발. 아니 왜 장군님이 계시지? 이 PPT는 여러분 정말 죄송 안 합니다. 제발. 제발. 아 짜증나. PPT 제발. PPT가 제일 어이없어 제발. 아나 너무 힘들어. 이런 끝은 아니지? 야, 그럴 거면 발표를 왜 하냐? Hello, how are you? 음, I am under the doctor. Please help 왜 me. 발표하는 거지? Here too much raining. 대체 PPT 다 만들지도 않았으면서 왜 발표하는 거지? 생각해보니까 그런데? 좋은 생각이 났다. 제발 아 제발. 짜증나. 뭐야 이거? 뭐야 이게? 미친 새끼 건드리면 어떻게 좆되는지 보여드리겠습니다. 여러분들을 죽이겠습니다. 어 왜? 왜 이러는 건데? 왜 이러는 건데요? 일곱에서 단 한 명만 나와서 발표하고 나머지는 죽을 것입니다. 제발. 진짜 한 거야? 내 말이냐? 자, 이거 실시가 아니야? 어, 결과를 발표합니다. 야 누구 발표될까? 진짜 궁금하다. 그렇잖아. 아주 그거 아니잖아. 마크잖아. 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 여러분, 영광의 주인공 탄소 그를 소개합니다. 제발. 아니, 야. 야 이거 너무 저는 오렌지병으로 사망했다. 잠시만요. 어떡하라고 씨. 어쩌라고. 간다며. 감사합니다. 야. 귀신? 야 너 이게 PPT야? 아씨 개 같은. 이게 끝이야?